హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామాలందరికీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో మరి ఈ శ్రీమద్ భాగవతంలో మనము 4వ స్కందము 7వ అధ్యాయమైనటువంటి దక్షిణిచే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలో ఉన్నటువంటిది. ఈరోజు ఈ అధ్యాయంలోని 33వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 33వ శ్లోకము. పత్న్యవూచుః పత్న్యవూచుః యజ్ఞోయం తవ యజ్ఞనాయకేన సృష్టో. యజ్ఞోయం తవ యజ్ఞనాయకేన సృష్టో. యజ్ఞోయం తవ యజ్ఞనాయకేన సృష్టో.
विदस्त पशुपतिनाद्य दक्षकोपात् विध्वस्त पशुपतिनाद्य दक्षकोपात् विध्वस्त पशुपतिनाद्य दक्षकोपात् तं नस्त्वं शवशयनावशान्तमेदम् तव नस्त्वं शवशयनावशान्तमेदम् तं नस्त्वं शवशयनावशान्तमेदम् यज्ञात्मन्नालिनरुचादृशा पुनीः यज्ञात्मनलिनरुचादृशा पुनीः यज्ञात्मनलिनरुचादृशा पुनीः हरे कृष्ण पत्न्यवूचुः यज्ञोऽयं तव यजनायकेन सृष्टो विध्वस्त पशुपतिनाद्य दक्षकोपात् यज्ञोऽयं तव यज्ञायकेन सृष्टो विध्वस्त पशुपतिनाद्य दक्षकोपात् तं नस्त्वं शवशयनावशान्तमेदं यज्ञात्मनलिनरुचादृशा पुनीः तं नस्त्वं शवशयनावशान्तमेदं यज्ञात्मनलिनरुचादृशा पुनीः हरे कृष्ण మొత్తం శ్లోకం पत्न्यवूचुः यज्ञोऽयं तव यज्ञनायकेन सृष्टो विध्वस्त पशुपतिनाद्य दक्षकोपात् तं नस्त्वं शवशयनावशान्तमेदम् यज्ञात्मनलिनरुचादृशा पुनीः హరే కృష్ణ నిన్న మొన్న చదవని వాళ్ళు హ్యాండ్ రైజ్ చేయడానికి ప్రయత్నం చేయండి. హరే కృష్ణ. శశికళా మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. పత్న్య ఊచుః యజ్ఞోయం తవ యజ్ఞనాయకేన సృష్టో
విద్వస్తః పశుపతినాద్యదక్షకోపాత్ తం నస్త్వం శవశయనాభశాంతమేదం యజ్ఞాత్మనలినరుచాదృశా పునీః. ధన్యవాదాలు ప్రభు. ప్రణామాలు. పద్యః యజ్ఞోయం తవ యజనాయకేన సృష్టో విద్వస్త్వం పశుపతినాధ్యదశకోప తం నస్త్వం నాభాశాంతమేదం నలినారోచదృశ్యా పునీః. ధన్యవాదాలు. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ, నీరజ వందనం. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. పత్న్య ఊచుః యజ్ఞోయం తవ యజనాయకేన సృష్టో విద్వస్తః పశుపతినాద్యదక్షకోపాత్ తం నస్త్వం శయశయనాభశాంతమేధం యజ్ఞాత్మన్నలినరుచా దృశా పునీః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. పత్న్య ఊచుః యజ్ఞోయం తవ యజనాయకేన సృష్టో విద్వస్తః పశుపతినాద్యదక్షకోపాత్ తం నస్త్వం శవశయనాభశాంతమేధం యజ్ఞాత్తన్నలినరుచా దృశా పునీః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. శ్రీనివాస సేవికా మాతాజీ, రామకృష్ణ ప్రభుత్వం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. పత్న్య ఊచుః యజ్ఞోయం తవ యజనాయకేన సృష్టో విద్వస్తపతి పశుపతినాద్యదక్షకోపాత్ తం నస్త్వం శవశయనాభశాంతమేదం యజ్ఞాత్మనలినరుచా దృశ పునీః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. పత్న్య ఊచుః యజ్ఞోయం తవ యజనాయకేన సృష్టో విధ్వస్తః పశుపతినాద్యదక్షకోపాత్ తం నస్త్వం శవశయనాభశాంతమేధం యజ్ఞాత్మన్నలినరుచా పునీః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థములను మరియు భావాన్ని చూద్దాము. పత్న్య ఊచుః ఋత్విక్కుల పత్నులు ఇట్లు పలికిరి. యజ్ఞః యజ్ఞము అయం ఈ తవ ఈ యొక్క యజ్ఞాయ అర్చనము కేన బ్రహ్మచే సృష్టః ఏర్పాటు చేయబడినది. విధ్వస్తః విధ్వంసము చేయబడెను. పశుపతినా శివునిచే అద్య నేడు దక్షకోపాత్ దక్షుని ఎడ కోపము వలన తం ఇది నహ మా యొక్క త్వం నీవు శవశయన శవములు ఆభా వలే శాంతమేడం కదలక యున్న యజ్ఞ పశువులు యజ్ఞ ఆత్మన్ ఓ యజ్ఞ పురుష నలిన
నలిన కమలము కమలము రుచా రుచ సుందరమగు సుందరమగు దృశ దృశ వీక్షణముచే వీక్షణముచే పునీహి పునీహి పవిత్రము చేయుము. పవిత్రము చేయుము. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. ఋత్విక్కుల భార్యలు ఇట్లు పలికిరి, ఓ దేవా బ్రహ్మదేవుని ఆజ్ఞచే బ్రహ్మదేవుని ఆజ్ఞచే ఈ యజ్ఞము ఏర్పాటు చేయబడినను దక్షుని ఎడ క్రోధముతో శివుడు సమస్తమును ధ్వంసము కావించెను. అతని క్రోధ కారణమున యజ్ఞ పశువులన్నీయు వృతి చెందినవి. అందుచే సమస్త యజ్ఞ ఏర్పాట్లు నాశనమైనవి. ఇప్పుడు నీ కమల నయన వీక్షణముచే ఈ యజ్ఞస్థలి పవిత్రత తిరిగి చేకూరుగాక. హరే కృష్ణ. చంద్రావతి మాతాజీ చౌతరా. చదువుతాను ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భాష్యం పై శ్రీల ప్రభుపాద వారి భాష్యానికి జై. నూతన జీవితం నొసగుటకే పశువులు యజ్ఞమునందు బలి యొసగబడును. యజ్ఞమునందు పశువుల అవసరము అది. పశువును యజ్ఞమునందు బలి ఇచ్చి తిరిగి దానికి నూతన జీవితం నొసగుట ఎనున్నది మంత్ర బలమునకు నిదర్శనమై ఉన్నది. కానీ దురదృష్టవశాత్తు శివునిచే దక్ష యజ్ఞము ధ్వంసం కావింపబడినప్పుడు కొన్ని యజ్ఞ పశువులు మరణించినవి. వానిలో ఒకటి దక్షుని మొండెమునకు సంధించుటకు చంపబడినది. వాటి మృతదేహములు చెల్లాచెదురుగా పడి ఉండి యజ్ఞస్థలి శ్మశానముగా మారినది. ఆ విధముగా నిజమైన యజ్ఞ ప్రయోజనము నశించినది. సమస్త యజ్ఞములకు పరమావధి అయిన విష్ణు భగవానుడు తన కృపాదృష్టిచే యజ్ఞస్థలమును వీక్షించవలెననియు దానిచే యజ్ఞ కార్యము తిరిగి కొనసాగింపబడగలదనియు ఋత్విక్కుల పత్నులు ప్రార్థించిరి. సారాంశమేమనగా జంతువులను అనవసరముగా వధింపరాదు. మంత్రబలమును నిరూపించుటకే అవి పూర్వము వాడబడేటివి. మంత్రముల ద్వారా వాటికి తిరిగి నూతన జీవితము వసగబడేటిది. దక్షుని మొండెమునకు సంధించుటకు చేసినట్లుగా వాని నిన్నడును వధించరాదు. పశువులను బలి ఇచ్చి తిరిగి వాటికి నూతన జీవితము వసగబడుటను గాంచుట ఆనందకరముగా నుండును. కానీ అట్టి వాతావరణము ఇప్పుడు లోపించినది. కనుకనే ఆనందకరమగు యజ్ఞమును నిర్వహించు నిమిత్తము విష్ణు భగవానుడు తన కృపాదృష్టిచే యజ్ఞ పశువులకు తిరిగి జీవము కలిగించవలెనని ఋత్వికుల పత్నులు అర్థించిరి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. సో ఇది ఈ శ్లోకం యొక్క భావము శ్రీల ప్రభుపాదుల వారి చేత ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాం సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ
कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य तारिणे। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरविषे नमः। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో ఈరోజు మనము చూస్తూ ఉన్నటువంటి ఈ శ్లోకంలో వాస్తవానికి మనము ఆ దేవతల యొక్క ప్రార్థనలు ఆ దక్షుడు జరుపుతూ ఉన్నటువంటి యజ్ఞం వద్ద ప్రత్యక్షమైనటువంటి విష్ణు భగవానుని చూసి ఆ దేవతలందరూ కూడా ప్రార్థిస్తూ ఉన్నటువంటి విషయాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే మరి మొదట దక్షుడు, ఆ తర్వాత అక్కడ ఉన్నటువంటి ఋత్వికులు, సభాస్థలు, రుద్రుడు, తదుపరి బ్రహ్మ అంటే భృగువు, తర్వాత బ్రహ్మ, ఆ తదుపరి నిన్న మనము చూసినటువంటి శ్లోకంలో ఇంద్రుడు కూడా మరి ఆయనని ప్రార్థించి ఆ మనోహరమైనటువంటి బాహు రూపము, మరి దివ్యమైనటువంటి రూపంగా ఆయన, మరి అది కూడా సత్యమైనదే, చతుర్బాహు రూపం వలనే మరి ఈ అష్టభుజ రూపం కూడా సత్యమై ఉన్నది. ఎందుకంటే ఆ భగవంతుడు ఏ విధంగా నైనా దర్శనము ఇవ్వగలిగేటువంటిది. సో కాబట్టి మరి ఆ భగవంతుని యొక్క దివ్య లీలలను, కర్మలను, ఆయన యొక్క అసాధారణమైనటువంటి లక్షణాలను యథాతథంగా అర్థం చేసుకోవాలి అనేటువంటిది మనకి చెప్పబడినటువంటిది. సో కాబట్టి మరి ఇక తదుపరి ఇవాళ మనం చూస్తూ ఉన్నటువంటి ఈ శ్లోకంలో యజ్ఞ నిర్వాహకులైనటువంటి ఋత్వికుల యొక్క పత్నులు ఆ విష్ణు భగవాను ప్రార్థిస్తూ ఉన్నటువంటి విషయాన్ని ఈ శ్లోకంలో మనము చూస్తూ ఉన్నటువంటిది. సో మరి ఆ ఋత్వికుల యొక్క పత్నులు ఆ విష్ణు భగవాను ప్రార్థిస్తున్నటువంటి ప్రార్థనలను మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి విషయము మనము ఇక్కడ చూస్తూ ఉన్నాం. సో క్రమంలో ఈ విధంగా ఉన్నటువంటి ఈ శ్లోకం, పత్న్యవూచుః యజ్ఞోయం తవ యజనాయకేన సృష్టో విధ్వస్త పశుపతినాద్య దక్షకోపాత్ తం నస్త్వం శవశయనాభశాంతమేదం యజ్ఞాత్మన్నలిన రుచాదృశా పునీః. ఇక్కడ పత్న్య ఊచుః అంటే ఆ ఋత్వికుల యొక్క యజ్ఞ నిర్వాహకులైనటువంటి ఋత్వికుల యొక్క పత్నులు ఈ విధంగా అన్నారు అని చెప్తున్నారు. యజ్ఞయం అంటే ఈ యజ్ఞము
తవ యజనాయకేన సృష్టో. మరి బ్రహ్మ యొక్క అనుమతి ద్వారా, ఇక్కడ కేనా అంటే బ్రహ్మ అని చెప్తున్నారు. బ్రహ్మ యొక్క అనుమతి ద్వారానే నీ యొక్క అర్చన విధానము, నీ యొక్క యజ్ఞము, నీ కొరకు చేయబడేటువంటి యజ్ఞము మరి నిర్వహింపబడుతూ ఉన్నటువంటిది. కానీ అది విధ్వంసమైనది. విధ్వస్త పశుపతి నాద్య దక్షకోపాత్ దక్షిణ ఎడ ఉన్నటువంటి కోపము వలన మరి పశుపతినా శివుని చేత విధ్వంసము చేయబడినది. మరి దక్షుడిపై ఉన్నటువంటి కోపము వలన ఈ యజ్ఞము మరి ఆ శివుడు ద్వారా మరి ఇది విధ్వంసం చేయబడినటువంటిది. తం నస్త్వం శవశయనాభశాంతమేదం. మరి ఇక అడుగుతున్నటువంటి తం ఇది నస్త్వం అంటే నా అంటే మా యొక్క త్వం నీవు, శవశయన శవశయన ఆభా అంటే శవాల యొక్క కుటుంబాలు, శవాలు శయనిస్తూ ఉన్నటువంటి ప్రదేశం లాగా, శాంతమేడం ఈ యజ్ఞ పశువులన్నీ కూడా మరి కదలకుండా ఉండిపోయినటువంటివి. యజ్ఞ ఆత్మన్నలిన రుచా దృశా పునీహి. మరి ఓ కమలనైన సుందరమైనటువంటి కమలను కలిగినటువంటి ఓ యజ్ఞ పురుష, నీ యొక్క పవిత్రమైనటువంటి దృష్టిని సారించడము ద్వారా, నీ యొక్క వీక్షణల ద్వారా ఇక్కడ ఈ శవాలు కదలకుండా పడిపోయినటువంటి పశువులన్నింటినీ జీవం పొయ్యవయ్యా అంటూ వాళ్ళు వేడుకుంటూ ఉన్నటువంటి విషయం. సో మరి దీని యొక్క భావము, ఋత్వికుల యొక్క భార్యలు ఈ విధంగా ఆ దేవదేవుణ్ణి వేడుకుంటూ ఉన్నారట. ఓ దేవా, బ్రహ్మదేవుని ఆజ్ఞ చేత ఈ యజ్ఞము ఏర్పాటు చేయబడినను దక్షుని ఎడా క్రోధంతో, అంటే దక్షుడు చేసినటువంటి అపరాధము కారణంగా శివుడు మరి ఆ యజ్ఞం సమస్తమును ధ్వంసం కావించాడు. అంటే శివుని యొక్క అనుచరులైనటువంటి రుద్రుడు, అతనితో సహా వచ్చినటువంటి ఆ రుద్రుని యొక్క అంశగా వచ్చినటువంటి వీరభద్రుడు మరియు అతని శివ అనుచరులు అందరూ కూడా వచ్చేసి ఆ యజ్ఞాన్ని విధ్వంసం చేసినటువంటి విషయాన్ని మనం చూసినటువంటి అదే చెప్తున్నారు ఇక్కడ. బ్రహ్మదేవుని యొక్క ఆజ్ఞ మేరకు, ఎందుకంటే బ్రహ్మదేవుడే కదా దక్షుణ్ణి మరి ఆ ప్రజాపతులకు అధ్యక్షుని చేసి మరి యజ్ఞ కార్యాలు నిర్వహించమని చెప్తున్నటువంటిది బ్రహ్మ. కానీ ఆ నెపంతో దక్షుడు తాను చేయవలసినటువంటి కార్యాన్ని సరి అయినటువంటి క్రమంలో చేయకుండా వైష్ణవ అపరాధం జరిపినట్టు కారణంగా ముఖ్యంగా శివుని ఎడ అతడు జరిపినటువంటి అపరాధ కారణంగా శివుడు క్రోధుడై మరి ఆ దక్షుని యొక్క యజ్ఞం మొత్తం కూడా ధ్వంసం కావించబడింది. ఆ విధంగా శివుని యొక్క క్రోధము కారణమున, శివుడికి వచ్చినటువంటి ఆ కోపము కారణంగా ఈ యజ్ఞ పశువులన్నీ మృతి చెందినవి. ఎందుకంటే అక్కడ వీరభద్రుడితో సహా అక్కడ వచ్చినటువంటి ఆ భూతనాథులు వాళ్ళంతా కూడా, భూతగణం వాళ్ళందరూ, ఆ శివుని యొక్క గణం వాళ్ళందరూ వివిధ రకాలైనటువంటి రాళ్లతోనూ ఆయుధాలతోనూ అక్కడ ఆ యజ్ఞ స్థలానికి విసరడం జరిగింది. అలాగే అపవిత్రం చేసినటువంటి పరిస్థితి మనం అంతకుముందు చూసినటువంటి. సో కాబట్టి ఆ యజ్ఞ పశువులన్నీ కూడా ఇప్పుడు కదలని పరిస్థితిలో శవాలుగా అక్కడ పడి ఉన్నటువంటివి.
సో కాబట్టి సమస్త యజ్ఞ ఏర్పాట్లు ఆ శివుని యొక్క క్రోధ కారణమున యజ్ఞ పశువులు మృతి చెందినవి, సమస్త యజ్ఞ ఏర్పాట్లు నాశనమైనవి. ఇప్పుడు నీ యొక్క కమల నయన వీక్షణముచే ఈ యజ్ఞస్థలి పవిత్రత తిరిగి చేకూరుగాక అంటూ ఆ ఋత్వికుల యొక్క యజ్ఞ నిర్వాహకుల యొక్క, అంటే యజ్ఞాన్ని చేసేటువంటి వాళ్ళు, చేయించేవాడు కాదు, చేసేటువంటి ఋత్వికుల యొక్క భార్యలు ఆ విధంగా విష్ణు భగవానుని గురించి వారు వేడుకుంటూ ఉన్నటువంటిది. అంటే ఆ స్థలమందు కొంతవరకు ఆయన ఆ దేవతలకు అక్కడికి వెళ్ళినటువంటి వాళ్ళందరికీ కూడా శివుడు వాళ్ళకి స్వస్థత చేకూర్చినటువంటి విషయం. కానీ ఇక్కడ ఉన్నటువంటి యజ్ఞ పశువులు అవన్నీ కూడా ఆ విధంగానే పడి ఉన్నటువంటి పరిస్థితి. సో మరి ఆ ఋత్వికుల యొక్క భార్యలు అక్కడ పడి ఉన్నటువంటి మరి ఆ జీవులకు మరి అక్కడికి ఎందుకు తీసుకురాబడినవి? యజ్ఞములో సమర్పించి వాటికి నూతన జీవనం ఇవ్వడానికి తీసుకొచ్చినటువంటి, నూతనమైనటువంటి జీవనాన్ని ఇవ్వడానికి తీసుకొచ్చినటువంటి, కానీ వాటి యొక్క ఆ కార్యము నెరవేరలేదు. ఎందుకంటే దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి యజ్ఞము పరిపూర్ణం కాకుండానే అక్కడ మొత్తం కూడా ధ్వంసమైనటువంటి పరిస్థితి. ఆ స్థితిలో మరి ఆ యజ్ఞ పశువులన్నీ కూడా మరి అవి నశించి పోయినటువంటి స్థితిని చూసి వాళ్ళు ఆ విధంగా వేడుకుంటూ ఉన్నటువంటిది. సాధారణంగా మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి ఆ యజ్ఞమునందు బలి, పశువుల యొక్క బలి అనేటువంటిది వాటికి నూతనమైనటువంటి జీవితమును వసుగుటకే పశువులు యజ్ఞమునందు బలి ఇవ్వబడుతూ ఉన్నటువంటిది. మరి ఆ యజ్ఞ సమయంలో పశువుల యొక్క అవసరం కూడా అదే. ఎందుకంటే పశువును యజ్ఞమునందు బలి ఇచ్చి తిరిగి దానికి నూతన జీవనము వసుగుట ఎనున్నది మంత్రబలమునకు నిదర్శనమై ఉన్నది. ఎందుకంటే మరి అక్కడ జరిపినటువంటి యజ్ఞ ఆ మంత్ర బలాలు యొక్క నిదర్శన కోసం అక్కడ వచ్చి సాధారణంగా మొదసలివైనటువంటివి, అల్ప స్థితిలో ఉన్నటువంటి ఆ జీవులను ఇక్కడ బలి ఇవ్వడం ద్వారా అవి తిరిగి ఉన్నతమైనటువంటి స్థితి, నూతనమైనటువంటి జీవితము వాటికి వసుగుటకే పశువులకు యజ్ఞమునందలి వాటిని బలి ఇవ్వడము జరుగుతూ ఉన్నది అని చెప్తున్నారు. కానీ ఇక్కడ ఏం జరిగింది? మరి దురదృష్టవశాత్తు శివుడి చేత ఆ దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి యజ్ఞము ధ్వంసం కావించబడినప్పుడు కొన్ని యజ్ఞ పశువులు మరణించినవి కదా. కాబట్టి అక్కడ వాటి యొక్క మృతదేహాలన్నీ కూడా చెల్లాచెదురుగా పడి ఉండి యజ్ఞస్థలి శ్మశానముగా మారినది అని చెప్తున్నారు. కాబట్టి మరి వాస్తవిక ప్రయోజనమైనటువంటి వాటికి తిరిగి నూతన జీవితాన్ని ఇవ్వడానికి బదులుగా సాధారణంగానే అవి మరణించినవి. కాబట్టి తిరిగి మళ్ళా ఆ విధమైనటువంటి జన్మలే అవి పొందేటువంటి పరిస్థితి. వాటికి ఉన్నతమైనటువంటి జీవనము వసగబడడం లేదు. అంటే ఆ యజ్ఞంలో వాటిని ఎందుకొరకు తీసుకొచ్చారో ఆ నిజమైన యజ్ఞ ప్రయోజనము నశించినది. అదే నిజమైనటువంటి యజ్ఞ ప్రయోజనము అని చెప్తున్నారు. సమస్త యజ్ఞములకు పరమావధి అయినటువంటి ఆ విష్ణు భగవానుడు. ఎందుకంటే ఆ యజ్ఞాల యొక్క అంతిమ లక్ష్యము, మనం చేసేటువంటి కార్యాల యొక్క అంతిమ లక్ష్యము ఆ భగవంతుణ్ణి తృప్తి, కృప, దృష్టిని మనపై పడే విధంగా చేయడానికే మనం చేసేటువంటి ఏ కార్యమైనను, చేయబడేటువంటి కర్మలన్నీ కూడా. కానీ మరి ఇప్పుడున్నటువంటి పరిస్థితులలో, ఎందుకంటే ఇక్కడ ఆ ఋత్వికుల యొక్క
పత్నులు ప్రార్థించినటువంటి విధంగా ఏంటి, సమస్త యజ్ఞాల యొక్క పరమ అవధి అయినటువంటి ఆ విష్ణు భగవానుడు తన యొక్క కృపా దృష్టి చేత ఆ యజ్ఞ స్థలమును వీక్షించవలెననేటువంటిది, దాని చేత యజ్ఞ కార్యము తిరిగి నెరవేరగలుగుతుంది అనేది వారి యొక్క ప్రార్థన. అంటే దీని అర్థం ఏంటి, జంతువులను అనవసరంగా వధింపరాదు, కేవలము మంత్రబలాలను నిరూపించుటకే, తద్వారా వాటికి ఉన్నతమైనటువంటి జీవనాన్ని ఇవ్వడానికే పూర్వము యజ్ఞాలలో వాటిని బలి ఇచ్చేటువంటి వాళ్ళుగా చెప్తున్నాం. ఎందుకంటే మంత్రముల ద్వారా వాటికి తిరిగి నూతన జీవితము వసగబడేది అని చెప్తున్నారు. అలాగే దక్షిణి మొండెమునకు సంధించుటకు చేసినట్లుగా వాని నెన్నడూ కూడా వధించరాదు. సో దక్షుడికి ఇవ్వడానికి చేయబడినటువంటి వధ కూడా సరైనది కాదు అనేటువంటిది ఇక్కడ అంటే ఆ భగవంతుడు చేశాడు కనుక అది ఇది, కానీ అలా మన ఏదో అవసరం కోసం ఆ జంతువుల యొక్క వధించి ఇలా చెయ్యరాదు అనేటువంటిది కూడా చెప్తున్నాం. ఎందుకంటే జంతువులను బలి ఇచ్చి తిరిగి వాటికి నూతన జీవితము వసగబడుటను గాంచట ఆనందకరంగా ఉంటుంది. కానీ అటువంటి వాతావరణము ఇప్పుడు లోపించినది కనుకనే ఇప్పుడు మనము ఈ ఆనందకరమైనటువంటి విషయాలుగా యజ్ఞాన్ని నిర్వహించలేము అనేటువంటిది చెప్తున్నారు. ఎందుకంటే ప్రస్తుత ఈ యుగంలో, ఎందుకంటే పూర్వం సత్వస్థితిలో ఉండేటువంటి విషయము కనుకనే ఆ సత్వగుణంలో చేసేవన్నీ కూడా పుణ్యము నిర్మలమైనటువంటివిగా ఉండేది, భగవత్ సంబంధంలో ఉండేటువంటి. కానీ ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో, ముఖ్యంగా ఈ కలియుగంలో తమో రజోగుణాలతో ఉన్నటువంటి పరిస్థితి. ఎందుకంటే మరి ఈ కారణంగా, తమోగుణ కారణంగా యజ్ఞకర్త కానీ సాధారణంగా కర్మలను ఆచరించేటువంటి కర్త జ్ఞానరహితంగా ఉండేటువంటి వాడు కనుకనే ఇప్పుడు చేస్తూ ఉన్నటువంటి అన్ని కర్మలు కూడా దుఃఖానికి కారణమవుతూ ఉన్నాయి అనేటువంటిది. ఆ కారణంగానే అతడు తదుపరి ఆ పశు జన్మలోకి వెళ్తారు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ పశు జన్మ అనేటువంటిది సదా దుఃఖపూర్ణమైనటువంటిది. కానీ మరి మాయా ప్రభావం ద్వారా ఆ జన్మలను పొందినటువంటి ఆ జీవులు ఆ విషయాన్ని తెలుసుకోలేకుండా ఉండేటువంటి, మరి అమాయక పశువులను వధించడం కూడా తమోగుణం వలనే కలుగుతూ ఉంది అని చెప్తూ ఉంటుంటారు. తమోగుణ కారణంగానే అమాయకమైనటువంటి పశువులను వధించడం. మరి ఎందుకంటే ఆ విధంగా చేస్తే, అంటే అమాయకమైనటువంటి పశువులను వధించడము తమో గుణం అవుతుంది. అలా చేయడము భవిష్యత్తులో పశువు తనను చంపడానికి తగిన దేహాన్ని పొందుతుంది అనే విషయము పశుహంతకులకు తెలియదు అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మాంసహ అంటే నేను నీ చేత సంహరించబడతాను అని అర్థం అంట మాంస. సో కనుక అంటే ఎవడైతే తమో గుణంలో జీవులను వధిస్తూ ఉంటాడో అటువంటి వాడు తిరిగి ఆ పశువు ఏదైతే వధించబడిందో అది తిరిగి మనల్ని వధించేటువంటి జన్మ అది పొందుతూ ఉంది అని చెప్తూ ఉంటుంటారు. అదే ప్రకృతి నియమము అని చెప్తున్నారు. ఎందుకంటే ఇంకా చెప్తారు శ్రీల ప్రభు, మానవ సంఘంలో ఒక వ్యక్తిని చంపితే ఉరి తీయబడతాడు, అది ప్రభుత్వ చట్టం. అలాగే ప్రకృతి నియమం కూడా ఒక జంతువుని ఎవడైనా వధిస్తే అతడు దాని చేతనే మరలా వధింపబడతాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో కనుకనే మరి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాన్ని చూస్తే భగవంతుని చేత నడపబడేటువంటి ఒక సంపూర్ణ, మనం ఏదైతే ప్రభుత్వం నడిపేటప్పుడు
మనం ఏదైనా హత్యలు చేస్తే వారికి ఉరి శిక్షలు ఇవన్నీ వేయడం జరుగుతూ ఉంటుంది కదా. సో కాబట్టి మరి భగవంతుని చేత నడపబడేటువంటి ఒక సంపూర్ణ రాజ్యము ఉన్నదని, మరి ఆయన నియమాలు అవన్నీ కూడా ఈ ప్రకృతి నియమాలు అంటాం కదా మనం, అవి ఆయన యొక్క చట్టాలు, ఆయన యొక్క శాసనాలు. మరి అజ్ఞాన వశమున దీనిని మనం తెలుసుకోలేకుండా పోతున్నాం. ఆ భగవంతుణ్ణి విస్మరించిన కారణంగా, మాయా బంధనాలలో ఉన్నటువంటి కారణంగా ఆ విషయాన్ని మనం తెలుసుకోలేకుండా పోతున్నాము. దానికి కారణం అవిద్య, అజ్ఞానము అని చెప్తున్నారు. మరి ఆ అజ్ఞానాన్ని తొలగించుకోవడానికి ఈ కలియుగంలో మనకున్నటువంటి ఏకైక మార్గము నామస్మరణ, ఆ కృష్ణ చైతన్య ఉద్యమం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడం వల్ల ఆ అజ్ఞాన అంధకారాన్ని క్రమక్రమంగా తొలగించుకుంటాము అని చెప్తున్నారు. సో మరి ప్రతి జీవుడు కూడా, ఎందుకంటే భగవంతుడే చెప్తున్నాడు మమైవాంశో జీవభూతే కదా. మరి అలా ప్రతి జీవుడు భగవంతుని యొక్క పుత్రుడే అయినప్పుడు దేనిని సంహరించినా భగవంతుడు సహింపడు కదా. మరి దానికి పరిహారం చెల్లించుకోవలసి వస్తూ ఉంటుంది. కనుకనే చెప్తున్నారు ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు, నాలుక రుచి కొరకు జంతువధ చేయడము ఘోరమైన తమో గుణము. ఎందుకంటే భగవంతుడు మనకి ఎన్నో చక్కని ఆహార పదార్థాలు అందించాడు. కాబట్టి మనిషి పశువులను చంపవలసిన అవసరమే లేదు. మనిషి మాంసభక్షణ చేస్తే తమో గుణంలో వర్తిస్తూ తన భవిష్యత్తు అంధకారం చేసుకుంటున్నాడు అని అర్థం చేసుకోవాలి అని చెప్తున్నాడు. అందులోనూ అన్ని రకాలైనటువంటి పశువధలలో గోవధ అత్యంత దుర్మార్గమైనదిగా చెప్తూ ఉంటుంటారు మనకి. సో ఆ గోవధ ఏదైతే ఉందో అది అత్యంత దుర్మార్గమైనటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతుడు బ్రాహ్మణులను, గోవులను రక్షించడానికి ప్రత్యేకంగా ఆయన వాటిపైన కరుణ చూపేటువంటి వాడుగా ఆ దేవదేవుడు కీర్తించబడేటువంటి వాడు. సో అందుకే చెప్తున్నారు ఇక్కడ, ఎందుకంటే గోవులు తమ పాలను ఇవ్వడము ద్వారా మనకు అన్ని రకాలైనటువంటి ఆనందాన్ని కలగజేస్తాయి. కనుకనే గోవధ ఘోరమైనటువంటి తమో గుణ కార్యంగా చెప్పబడుతూ ఉన్నటువంటి. సో అందుకే మనకి శాస్త్రాలలో ప్రామాణికమైనటువంటి ఆచార్యులు మనిషి సుఖమయమైన జీవన విధానాన్ని గడపడానికి కొంత నేల, ఒక గోవు ఉంటే సరిపోతుంది అని చెప్తారు ఆచార్యులు. సో కనుకనే మరి ఆ పాలతో పూర్తి సంతుష్టులైనటువంటి వ్యక్తి గోవును చంపగోరితే ఘోరమైన తమో గుణములో ఉన్నవాడే అని వేద సాహిత్యంలోని ఋగ్వేదం గోబీ ప్రణీత మత్సరం అని చెప్పబడినటువంటి సముదాయాన్ని సూచిస్తూ ఉన్నారు. అలాగే మనకి మరి విష్ణు పురాణంలో కూడా ఒక శ్లోకం చెప్పబడుతుంది, మనం ఆల్రెడీ చెప్తూ ఉంటుంటాం. నమో బ్రహ్మణ్య దేవాయ గో బ్రాహ్మణ హితాయ చ జగద్దితాయ కృష్ణాయ గోవిందాయ నమో నమః అంటూ చెప్తాం కదా. ఓ దేవా, నీవే గోపాలకు అంటే ఆ గోవులకు, బ్రాహ్మణులకు హితము కలిగించే వాడివి, సమస్త మానవ సంఘానికి, ప్రపంచానికి నీవే శ్రేయోభిలాషివి. అంటే గోవులు, బ్రాహ్మణులు రక్షణ కొరకు ఈ స్తోత్రము ప్రత్యేకంగా పేర్కొనబడినదిగా మనం చెప్పవచ్చు. ఎందుకంటే బ్రాహ్మణుడు ఈ సమాజానికి అవసరమైనటువంటి ఆధ్యాత్మిక విద్యకు చిహ్నంగా బ్రాహ్మణుడు చెప్పబడేటువంటిది. అలాగే గోవులు
అత్యంత విలువైనటువంటి ఆహారానికి చిహ్నంగా చెప్పబడ్డాయి. కనుక ఈ ఇద్దరు జీవులు కూడా, అంటే బ్రాహ్మణులు గోవులు, పూర్తిగా రక్షణ ఇవ్వాలి. అదే నిజమైనటువంటి నాగరికత యొక్క పురోగతి అని చెప్తున్నారు. కానీ నవీన మానవ సమాజంలో ఆధ్యాత్మిక జ్ఞానము ఉపేక్షించబడినది కనుక గోవధ ప్రోత్సహింపబడుతూ ఉన్నది. మరి అప్పుడు మానవ సమాజం తప్పు దిశలో పురోగమిస్తున్నదని, తన వినాశనానికి మార్గము సుగమము చేసుకుంటుంది అని తెలుసుకోలేకపోతూ ఉన్నటువంటిది. ఎందుకంటే ఆ విధంగా చేయడం వల్ల తదుపరి జన్మలో పశువులుగా కమ్మని పౌరులు సలహా ఇచ్చేటువంటి నాగరికత మరి అసలైనటువంటి నాగరికత కాదు అని చెప్తున్నారు. మనం ఏదో పురోభివృద్ధి చెందినాము అని అనుకునే చేసేటువంటి ఈ నాగరికత చాలా దురదృష్టకరమైనటువంటి విషయాలను మనకు తెలియచేస్తుంది. అది ఎందుకంటే మనకి నేర్పబడేటువంటి విద్యలు రెండు రకాలుగా, ఆధ్యాత్మిక భౌతికమైనటువంటి విద్య. సో ఈ మెటీరియల్ ఎడ్యుకేషన్, నాలెడ్జ్ ఏదైతే ఉందో, జ్ఞానం, తద్వారా మరి ఈ పురోభివృద్ధి, ఏదో నవీన కాలంలో మనం పురోభివృద్ధి చెందుతూ ఉన్నాము అనుకుంటూ లౌకికమైనటువంటి విషయాల ఎడ ఆసక్తులను పెంచుకుంటూ ఇంకా ఇంకా దుఃఖాలను మనము కలగజేసుకుంటూ ఉన్నటువంటిదే. సో మరి ఈ తమో రజోగుణాల నుండి బయటపడి ఆధ్యాత్మిక జ్ఞానాన్ని పెంపొందించుకోవాలి. ఇక్కడ వారు ఆ ఋత్వికుల యొక్క పత్నులు చేసుకున్నటువంటి ప్రార్థనలు ముఖ్యంగా ఆ పశువులను, అంటే తమతో పాటు ఉండేటువంటి, ఎందుకంటే సుహృదం సర్వభూతానాం అంటూ చెప్పబడినటువంటి సర్వజీవుల ఎడ మరి సౌభ్రాతృత్వాన్ని, మిత్రత్వాన్ని కలిగి ఉండాలి అనేటువంటి భావాన్ని భగవంతుడు తెలియచేసినటువంటి విషయాలను వారు గుర్తు చేసుకుంటూ ఆ యజ్ఞ స్థలిలో పడిపోయి ఉన్నటువంటి పశువులకు తిరిగి జీవనమును కలిగించవలెనని ఆ ఋత్వికుల యొక్క పత్నులు ప్రార్థిస్తూ ఉన్నటువంటి, అర్థిస్తూ ఉన్నటువంటి విషయము మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. ఎందుకంటే ఆ భగవంతుని యొక్క ఇంద్రియాలు సంపూర్ణములైనటువంటివి. ఆయన యొక్క వీక్షణ ద్వారానే అన్నిటినీ కూడా తిరిగి జీవింప చేయగలిగేటువంటి వాడు. కనుకనే వారు ఆ విధంగా ఆ భగవంతుడు వారికి ఎదురుగా ప్రత్యక్షమైనటువంటి ఆ విష్ణు భగవానుల వారిని వారు వేడుకుంటూ ఉన్నారు. వేడుకుంటూ వారు చెప్పినటువంటి యజ్ఞాత్మ నలిన రుచాదృశా పునీహి అంటూ వాళ్ళు ఆ అష్టబాహువులతో దర్శనమిచ్చినటువంటి ఆదినారాయణుడిని ఆ యజ్ఞపత్నులు వేడుకుంటూ ఉన్నారు. సో ఏమని? నీ యొక్క సుందరమైనటువంటి కమల నయన, కమలం వంటి కన్నులు కలిగినటువంటి వాడు కమల నయనుడు కదా. సో నీ యొక్క కమల నయనాల యొక్క వీక్షణ చేత వాటినన్నిటినీ, అంతేకాకుండా ఈ యజ్ఞ స్థలమంతా కూడా పవిత్రము, ఈ స్థలానికి పవిత్రత చేకూరును గాక అంటూ చెప్తున్నాం. సో ఆ విధంగా భగవంతుని యొక్క సంపూర్ణత్వాన్ని, సర్వశక్తి తత్వాన్ని, పరమోత్కృష్టతను అంగీకరిస్తూ దేవతలు, వారి యొక్క భార్యలు, వీళ్ళంతా కూడా ప్రార్థిస్తూ ఉన్నటువంటి అంశాలను మనము ఈ శ్లోకాలలో చూస్తూ